สบายดีพ่อแม่พี่น้อง สบายดีเอฟซีทุกท่านเด้อ มื้อนี้ก็พบพ้อกับหน้าของแม่น้องแทนคือเก่า กับช่องน้องแทนคือเก่าเนาะพี่น้อง มื้อนี้ก็นั่งถ่ารอคอยพ่อน้องแทนพี่น้อง ว่าพ่อน้องแทนสิได้หยังมา พ่อน้องแทนเพิ่นไปหาปลาพี่น้อง แล้วงานแล้วเพิ่นก็ไปหาปลา แต่ว่าเพิ่นถือไฟฉายไปนำ เมียก็เฮ็ดกินถ่าผัวพี่น้องเอ้ย บ่ได้เอ็ก ทำกับข้าวรอสามีนะคะ ต้มหน่อไม้พี่น้อง ต้มหน่อไม้แกง ต้มหน่อไม้แกงถ่าพ่อเพิ่น แกงถ่าเพิ่นมาก็เพิ่นได้กินข้าวแลงเลยพี่น้องเอ้ย นี่หม้อหน่อไม้เต็มหม้อเลย หากบ่มีหยังใส่พี่น้องเอ้ย ก็สิแกงล้าๆ นี่แหละเนาะ แกงล้าๆ ก็แซ่บคือเก่าเนาะพี่น้อง ข้าวนี่พี่น้อง เอ้า ดีดแล้ว หม้อหุงข้าวใหม่พี่น้อง 300 ตอนเฮาซื้อหน่วยน้อยกว่านี้ 700 กว่าบาท พี่น้องเอ้ย ก็ละ นี่หม้อหุงข้าวใหม่เฮา ซื้อเองเด้อพี่น้อง ต่างเทิงหัวก็บ่ทันได้ปิดอยู่ ลืมแล้ว ยุงเข้ามาเบิดแล้วแหละ ยามกลางเว็นน่ะนอนเปิดหน้าต่างพี่น้องเอ้ย ลืมปิดหน้าต่าง ก็อากาศยามแลงๆ ก็สิประมาณนี้เนาะพี่น้อง มื้อนี้เฮายังว่าสิไปเก็บอันน่ะ ยอดฟางหมากอื้อก่อนพี่น้อง แต่ว่าบ่มีไฟฉาย ก็ตอนเก็บเฮาบ่ได้ถ่ายเบิ่งเด้อพี่น้อง ตู้ซักผ้า ตอนเก็บเฮาบ่ได้ถ่ายเบิ่ง เฮาสิพอมาใส่ พอได้มาใส่ เฮาสิ เอานะ พอได้มาใส่แซ่บๆ พี่น้อง เฮาก็สิไปอันนั้นเอาพี่น้อง เพราะว่าไฟฉายเฮาบ่มี เฮาจะเอาไฟฉายโทรศัพท์นี่แหละพี่น้องเอ้ย พูนขอบแกะ อันนี้ก็ห้องหนึ่งอีกนี่แหละ เดือนหน้านะเพิ่นสิเอาอีกคู่หนึ่งพี่น้องเอ้ย ก็มาอยู่นี่แหละ อันนี้ตอนนี้ยังเป็นห้องเก็บของ เดี๋ยวเฮาสิไปเก็บฟางหมากอื้อก่อนเด้อพี่น้อง รอพ่อน้องแทน รอเบิ่งรอชมว่าเพิ่นสิได้หยังมาเนาะ พี่น้อง เฮาเก็บมา บ่ได้แล้วมันเน่าเบิดพี่น้องนี่นะ นี่คันนั้น อันนี้มัน หรือว่าหมากอื้อมันหน่วยน้อยส่ำนี้บ่ หรือว่าแนวใดเนาะ เฮาก็บ่ฮู้เนาะ แบบหน่วยใหญ่ส่ำนี้นะมันเน่าพี่น้อง แต่เฮาก็เก็บมา นี่เก็บมาจักสามสี่หน่วย สิมาแกงใส่หมากหน่อไม้นั่นแหละพี่น้อง นี่พี่น้อง แนวแกงใส่ รอเบิ่งรอชมพี่น้อง พ่อเพิ่นสิได้หยังมาให้เนาะ พ่อเพิ่นสิได้อันปลาหรือบ่เนาะ บ่ได้แล้วมันเน่าพี่น้อง เฮาก็เลยสิเอามาลองแกงใส่หน่อไม้ลองเบิ่งว่ามัน หมากอื้อมันหน่วยใหญ่ส่ำนี้บ่ แม่น้องแทนน่ะ ฝนก็บ่ได้ค่อยตก มันคือเน่านี่ นี่ก็เริ่มเหี่ยวเลยนี่พี่น้อง เริ่มเหี่ยวเริ่มเน่าเลยนี่ นี่ สาเหตุมันเป็นหยังเด้ บอกวิธีมาเด้อพี่น้อง เป็นร้อยหมากนมหมากอันอื้อนะพี่น้อง มันเน่านะ โอ้ย นับบ่ถ้วนเลย แต่นี่ก็เน่าเต็มอยู่ จะสิหาหยังไปตอกใส่เหง้ามัน เดี๋ยวแม่แทนสิลองเฮ็ดสูตรเบิ่งว่าหาหยังไปตอกใส่เหง้ามันเบิ่ง มันจั่งสิบ่ตาย แล้วเบิ่งแล้วชมพ่อเพิ่นมาเนาะพี่น้อง นี่แหละ เอาไปที่เรียบร้อยแล้วพี่น้อง อันนี้หม้อต้มหวานเฮาเป็น เฮาต้มหวานกินพี่น้อง อันนี้ทอดไข่ให้ลูกชายพู้น แต่ว่าแบ่งให้อันพี่อ้ายไปแล้วพี่น้อง แต่เฮาบ่ได้ถ่ายคลิปเนาะ ไป พู้น สองเสี่ยวนี่ สองเสี่ยวนี่ สวัสดีครับป้าลุง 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 พู้นเด้พี่น้อง ได้ปลา แต่เฮาเอาบ่หลาย เฮาเอาน้อยเดียวหนึ่ง เฮาเอาบ่หลายเด้ เฮาเอาปลาดุกปลาค่อตัวหนึ่ง แล้วก็ปลาเค็งสี่โตพี่น้อง ไว้ต้มป่นพี่น้อง แต่ว่าที่เหลือให้พี่อ้ายเพิ่นไปพี่น้อง ไงปลา ได้หลายเติบพี่น้อง แต่เฮาเอาซ้ำ บ้า จับ จับปูไล่ ใส่เอาดีๆ เสือนะ พ่อเพิ่นไปส่งพี่อ้ายพี่น้อง เพิ่นยังไปส่งพี่อ้ายเพิ่น คนที่อันเฮาถ่ายคลิปเธอ เพิ่นมีลูกน้อยนั่นแหละ ที่เพิ่นมีลูกน้อยนั่นแหละ เรียบร้อย เอ้า เรียบร้อย แม่ปู่ไปไหนแล้วอ่ะ อิหยัง ปู่ ปู่ ปู่ว่าไสสิมี ปู่ไปกินข้าวเห็นปู่แล้ว โอ้ย บ่มีดอก จับตัวเด็กปลา อย่าเฮ็ดติแหละ มันสิเหี่ย สีขาวไปได้ พี่น้อง นี่แหละพี่น้อง คันไปหาก็พอได้กินอยู่ คันนั้นแล้วงานแต่เวนนะพี่น้อง กลัวทำไมเนาะตัด จับ พู้นไป เพิ่นก็ไปพู้นพี่น้อง ไปแถวนี่แหละ แถวคลองนี่แหละ บรรยากาศ รอเบิ่งรอชมตอนกินพี่น้อง ตอนกินข้าว ปลากับปลาแม่ไข่ ปลาค่อกับปลาค่อแม่ไข่เด้นี่ มันสิไข่ใส่มันเพิงลม สอพี่น้องเอ้ยนี่ แม่กินมาก็กิน มา มา มากินข้าวลูก กินข้าวเล่นพร้อม มีหยังมั่ง ทอดไข่ อะไรอ่ะเนี่ย แกงหน่อไม้ อะไรเนี่ย หมากอื้อ อยากกินอ่ะ แม่ เอากินก็กินนะแม่ จุกมันนะ ไอ้เนี่ยอะไรอ่ะ เอาข้าวบ่ พ่อเพิ่นเฮาก็มาพี่น้อง นั่นแหละ ปลาก็ได้ซ้ำนั่นแหละ ได้หลายเติบ แต่ว่าเฮาเอาซ้ำนั่น เป็นละเฮอแกงหน่อไม้ แซ่บอยู่ อาหารแลงเฮามื้อนี้พี่น้อง ก็สิประมาณซ้ำนี้ กินหยังหลาย สบายดีอีกรอบพี่น้อง บ่มีขาตั้งกล้องพี่น้องเอ้ย เอาหยังลูก เอาอันทอดไข่หรือเอาหยัง เอาทอดไข่หรือเอาหยัง เอาอันนี้พร้อมแล้วก็อันนี้พร้อม หมากอื้อ ผมกันเลยทุกคนอาจีวะจีมาบอย บ่มีขาตั้งกล้อง จะเป็นเลย โอ้ย ก็สิประมาณนี้ ผู้ชายจากแนวอ่ะ โอ้โห เอาละ เอาละ พ่อใหญ่อยู่บ้านก็บ่สบายพี่น้องเอ้ย พ่อใหญ่อยู่บ้านก็บ่สบาย โทรกัน จะดีขึ้นแน่แล้ว ลา เอามากินข้าว แรงพ่อกินพร้อมดิ แค่นั้นใหญ่เป็นบ่าวพี่น้องเอ้ย เล่นกับเสี่ยว ใส่หมากอื้อหน่อยนึง อะไรเนี่ย แม่เฒ่าเจ้าน่ะใส่เป็นหน่วยเฮ้ย แม่เฒ่าเจ้าก็แกงหน่อไม้เพิ่นโทรมา แม่ทำอะไรกัน หมากอื้อแล้วเราใส่เป็นหน่วย เพิ่นก็บ่สบาย ผู้ใหญ่ก็ล่ะ แต่ก็ถามคณะสาวว่าดีขึ้นแล้ว ไข้ใหญ่แล้ว อยู่นะ อ่ะ ผักบกมันจะหยอดงามๆ พาไปเก็บเด้อ เอามาผัด บ่ได้ว่าเอาน้อยเดียวเด้อ เอาไว้ให้ลูก ที่ตัวมันใหญ่ไปตักให้ไหม เอาอะไร เอามา เนี่ยเข้ากันพี่น้องเอ้ย มาบุย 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 มาบอกบักอื้อ แม่ มื้ออื่นเฮ็ดให้บักอื้อให้มาหามเด้อ นี่มือ น่ะ สวัสดีครับป้าลุง สวัสดีครับป้าลุง อันจานที่สองพอเพิ่น จานที่สองแล้ว สงสัยแซ่บ แซ่บ แซ่บบ่ลูก อย่าเพิ่งมาเปิดในถ่ายคลิปอยู่ เปิด มา อย่ามา ให้ป้าลุงเบิ่งนำ เอาเด้อ เบิ่งไอแพดเด้อ เอาสิ เอาเสียงลงก่อนเด้อ เอาเสียงลงอีก นี่บ่ ขึ้นนี่บ่ โอเค อ่ะ เอาซ้ำนั่นแหละ แล้วไปอื่นมาห้ามไปหาเก็บอันมาอื่น ปลาไว้มันกะเน่า อยากก็ไปเก็บเอาโลด มาแม่สิเฮ็ดให้ ต้มมาแล้ว เดี๋ยวข้อยสิหาเก็บเลาะเก็บ มาต้มกินพี่น้อง มาต้มกินกับมัน มันผัดบ่คือหมากอึน้อย มันคือแบบ แม่ แม่ แม่ขอเอาน้ำมากินด้วย เอาแม่เอาข้าว ไปเอาน้ำกัน นี่แหละพี่น้อง อาหารแลงเฮาก็สิประมาณนี้แหละ กินข้าวแล้วพักผ่อนก็ไปเตรียมของต่อ ไปกินก็กินเด้อ ไปกินก็กินเด้อ ตังค์แม่ดูนี่ว่าหมด เพื่อ น้ำเนี่ย น้ำเนี่ย แม่น้ำเนี่ย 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 แม่มานั่งมาได้ ลาแล้วพี่น้อง คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแทนเด้อ ฝากไลค์ฝากแชร์ช่องน้องแทนคือเก่าเด้อป้าลุง เดี๋ยวแม่น้องแทนก็สิค่อยๆลงคลิปให้เบิ่งเด้อ จักสิไปถ่ายหยังให้เบิ่งแหละ คือมันบ่คือบ้านเฮาเนาะ ตื่นมาค่ำมาก็งาน มาฝากมาเลย ลาแล้วพี่น้อง